안녕하세요. 정다경입니다. 반갑습니다. 오늘 무대의상 포인트는요. 제가 오늘 커버곡으로 들꽃, 주병선 선배님의 들꽃이라는 노래를 부르는데요. 들꽃 커버송에 맞춰서 들꽃스러운 옷을 또 하얀 원피스를 입거든요. 그게 또 저의 의상 포인트입니다. 저희 스탭분들, 저희 스탭분들 분위기가 너무 화기해가지고 계속 웃음이 끊이질 않았는데 제가 사실 요즘에 틱톡을 굉장히 열심히 찍고 있는데 꽁꽁 얼어붙던 한 곡이 이런 과연까지 하는데 왜요? 이거를 계속 노이로제 걸려가지고 그거를 하루 종일 하고 있었습니다. 비가 오는 날에 사실은 조금 잔잔한 노래를 듣게 되잖아요. 조금 신세대틱한 느낌으로는 헤이즈에 비도 오고 그래서 이런 노래 좀 듣습니다. 제가 앞으로도 이런 저런 무대 좀 많이 보여드리고 싶어서 다재다경이라고 불러주시면 감사하겠습니다. 다경사랑 항상 너무너무 감사드리고요. 앞으로도 우리 쭉 함께하고 영원하면 너무 행복할 것 같습니다. 우리 다경사랑이 함께 있기에 제가 있음을 알아주셨으면 고맙고요. 다경사랑 사랑해요!